కన్వర్టబుల్ వస్తుంది. మనకి ఏదైతే డీప్ ఫ్రీజర్ ఉంటుందో దాన్ని ఫ్రిడ్జ్లా కూడా కన్వర్ట్ చేసుకోవచ్చు. ఈ కంపార్ట్మెంట్ ఉంది కదా, దీంట్లో మనకు ఇది 40% డీప్ ఫ్రీజర్ వస్తుంది, 60% ఫ్రిడ్జ్ వస్తుంది. బట్ ఏంటంటే ఎల్జీలో కూడా మీరు కన్వర్ట్ చేసుకొని వెజిటేబుల్ ఐటమ్స్ ఏమైనా ఉన్నా కానీ పైన కూడా స్టోరేజ్ చేసుకోవచ్చు. ఇంకొకటి ఏంటంటే ఎల్జీలో మీకు స్మార్ట్ డయాగ్నోసిస్ అని వస్తుంది. ఇది ఏంటంటే మీకు ఏదైనా ప్రాబ్లమ్ వచ్చినప్పుడు కూడా మన మొబైల్లో స్మార్ట్ థింగ్ యాప్ డౌన్లోడ్ చేసుకొని కస్టమర్ కేర్కి కాల్ చేసి వాళ్ళు ఏ ప్రాబ్లం ఉన్నా అనేది చెప్తారు. దానివల్ల బెనిఫిట్ ఏంటంటే మనకు వితిన్ 24 అవర్స్లో సర్వీసింగ్ అనేది దొరుకుతుంది. ఎలాంటి ప్రాబ్లం ఉన్నా రెటిఫై అయిపోతుంది దీంట్లో మీకు. ఇంకొకటి ఏంటంటే దీంట్లో మీకు 100 వాట్స్ నుంచి 300 వాట్స్ అనేది ఇన్బిల్ట్ అయి ఉంటుంది స్టెబిలైజర్. దీన్ని మీరు లాక్ కూడా చేసుకోవచ్చు చిల్డ్రన్స్ ఉంటే కూడా. దీంట్లో వెజిటబుల్ బాక్స్ వచ్చేసి మీకు బిగ్గర్ దెన్ వస్తుంది. దీంట్లో మీకు మాయిశ్చరైజ్ కూడా వస్తుంది. మనకి ఏదైతే ఆకుకూరలు ఎలాంటివి ఉన్నా కానీ దాంట్లో మీకు ఫ్రెష్నెస్ అనేది తగ్గకుండా 15 డేస్ దాకా మీకు అలానే ఉంటుంది. దీంట్లో ఆపరేటింగ్ సిస్టమ్ వచ్చేసి మొత్తం బ్యాక్ సైడ్లో ఉంటుంది. మీకు ఫ్రీజర్ని ఫ్రిడ్జ్లో కన్వర్ట్ చేసుకోవాలనుకున్నా మీకు అక్కడ ఆప్షన్ ఉంది కదా, దాన్ని ప్రెస్ చేసి 3 సెకండ్స్ హోల్డ్ చేస్తే మీకు ఫ్రీజర్కి ఫ్రిడ్జ్లో కన్వర్ట్ అయిపోతుంది. ఏది ఉన్నా కానీ పైన కూడా స్టోరేజ్ చేసుకోవచ్చు. మీకు బడ్జెట్లో బెస్ట్